ខ្ញុំបាទសេកបណ្ឌិតកសោមជម្រាបសួរលោកអ្នកកញ្ញាទាំងអស់ជាទីមេត្រីខ្ញុំបាទសេកបណ្ឌិតកសោមជម្រាបសួរអស់លោកអ្នកកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយកខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃពុធ11កើតខែមករាឆ្នាំរកា ជាដំបូងនេះសូមអញ្ជើញអស់លោកអ្នកស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅសហគមន៍ខ្មែរនៅអាមេរិកក្រុងតវ៉ាឲ្យលោកដូណាល់ត្រាំអនុវត្តតនកម្មលើលោកហ៊ុនសែនឲ្យបានឆាប់លោកសំរងស៊ីហៅដែលនយោបាយ40បុរុបដែលទើបស្បត់ទទួលតំណែងដំណើររាជរបស់គណៈបកប្រឆាំងថាជាដំណើររាជខ្លាំងខ្លាយ กระทรวงปลอมเมียนทากาบองกราบเรือประฟอร์มซับไซไอกรีกทาจิมเมรินกบอาซาปลอมเมียนเซจิตโยกับรูตามรถทาพิบาลบารังอมปิวในรถทาพิบาลโลหิตแสนบรรทุกการทัวตุกบกนิ้งเรือกระนาปาประชังในองค์การสังคมสิเวลไอกรีกรวมนังปลอมเมียนมวยจำนวนติด ជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានពិស្ដាប្រជាសហគមន៍ខ្មែរក្រុងធ្វើមហាបាតកម្មនៅខាងមុខសេនតាវីមានរបស់ប្រធានាធិបតីសហរដ្ឋអាមេរិកលោកដូណាល់ត្រាំតាមបីទាមទារឲ្យរដ្ឋាភិបាលអាមេរិកអនុវត្តឲ្យបានឆាប់ឆាប់នៅសេចក្តីសម្រេចរបស់សមាជិកប្រសិទ្ធិនៅក្នុងការដាក់ទណ្ឌកម្មលើមន្ត្រីរដ្ឋាភិបាលលោកហ៊ុនសែនដែលពាក់ព័ន្ធទៅនឹងការធ្វើទុកបុកម្នេញគណៈបកប្រឆាំងអង្គការសង្គ
ក្រុងធ្វើនៅថ្ងៃទី10ខែធ្នូខាងមុខដែលគាត់ជួនទៅនឹងទិវាសិទ្ធិមនុស្សអន្តរជាតិហើយត្រូវធ្វើនៅចំខាងមុខកន្លែងធ្វើការរបស់ប្រធានាធិបតីសហរដ្ឋអាមេរិកបែបនេះត្រូវបានសមាជិកម្នាក់នៅក្នុងក្រុមអ្នករៀបចំបាតកម្មនេះបញ្ជាក់ថាគឺធ្វើនៅក្នុងគោលបំណងផ្ញើសារឲ្យលើកដល់មន្ត្រីរដ្ឋបាលនិងលោកដូណាល់ត្រាំដោយផ្ទាល់អំពីក្តីកង្វល់នឹងការឈឺចាប់របស់ពលរដ្ឋខ្មែរ ចំពោះអ្វីដែលលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននិងបកកណ្ដាលអំណាចកំពុងតែប្រព្រឹត្តនៅកម្ពុជាលោកអង្រិតធីដែលជាពលរដ្ឋខ្មែរអាមេរិកកាំងម្នាក់នៅទីក្រុងឡូវែលរដ្ឋម៉ាសាឈូសេតស៍ប្រាប់អាស៊ីសេរីនៅថ្ងៃទី23ខែវិច្ឆិកាម្សិលមិញនេះថាការតវ៉ាដោយអហិង្សានេះគឺដើម្បីពន្លឿនឲ្យរដ្ឋបាលលោកដូណាល់ត្រាំឆាប់អនុវត្តសេចក្តីសម្រេចរបស់ប្រសិទ្ធិអាមេរិកនៅក្នុងការដាក់សម្ពាធទៅលើរដ្ឋាភិ
េះជួយរំលឹកខ្ញុំថាលោកក្រាំហើយនឹងអ្នកដែលគូចាច់មួយតែមកគាត់បានឃើញហើយនឹងជួយតបទៅតាមកូនហនដើម្បីជួយដល់ជីវិតបានទេបានឆាប់ឆាប់ព្រោះថាអ្វីអ្វីធ្វើជាមិនអាចរួចតាមបានទេតែយើងរួចតាមទៅវាអាចប៉ះពាល់ដល់បច្ចេកទេសផ្សេងៗដែលកំពុងតែរួចមកទៅតាមពីរបស់យើងបាទចំណុចទី8នៃសេចក្តីសម្រេចលេខ229ដែលស្នើឡើងដោយសមាជិកប្រសិទ្ធិ2រូបគឺលោកចនមខេនពីខាងគណៈបកសាធារណរដ្ឋនិងលោកឌីកដឺប៊ិនមកពីខាងគណៈបកប្រជាធិបតេយ្យនិងដែលត្រូវបានប្រសិទ្ធិពេញអង្គរបស់សហរដ្ឋអាមេរិកអនុម័តជាឯកច្ឆន្ទកាលពីថ្ងៃទី16ខែវិច្ឆិកាកន្លងទៅនេះស្នើឲ្យប្រធានាធិបតីសហរដ្ឋអាមេរិកប្រាប់ទៅរដ្ឋាភិបាលកម្ពុជាថាបរដ្ឋាភិបាលនេះមិនអើពើទៅនឹងអនុសាសន៍របស់សហគមន៍អន្តរជាតិនិងបើនៅតែបន្តបរិយាកាសនយោបាយឲ្យនៅតែមានភាពរឹតបន្តឹងនិងមានការគំរាមកំហែងដូចពេលបច្ចុប្បន្ននេះតទៅទៀតនោះរដ្ឋាភិបាលសហរដ្ឋអាមេរិកនឹងគ្មានជំរើសអ្វីក្រៅពីមិនទទួលស្គាល់ការបោះឆ្នោតជាតិឆ្នាំ2018ខាងមុខនោះទេព្រោះការបោះឆ្នោតនៅក្នុងស្ថានភាពបែបនេះនឹងគ្មានភាពសេរីត្រឹមត្រូវនិងយុត្តិធម៌ហើយក៏មិនឆ្លុះបញ្ចាំងអំពីឆន្ទៈពិតប្រាកដរបស់ប្រជាពលរដ្ឋម្ចាស់ឆ្នោតនោះដែរដោយសារតែដំណើរការបោះឆ្នោតមិនបានប្រព្រឹត្តទៅតាមបែបប្រជាធិបតេយ្យត្រឹមត្រូវសេចក្តីសម្រេចដដែលដែលទាមទារ8ចំណុចធំៗរួមទាំងការទាមទារឲ្យមានការដោះលែងលោកកឹមសុខាផងនោះគឺផ្ដោតសំខាន់លើការថ្កោលទោសរាល់ទម្រង់នៃការរំលោភបំពានផ្នែកនយោបាយនៅប្រទេសកម្ពុជានិងទាមទារឲ្យបញ្ឈប់ការរំលោភសិទ្ធិមនុស្សដែលបន្តកើតមាននៅកម្ពុជាហើយក៏ទាមទារឲ្យក្រសួងការបរទេសសហរដ្ឋអាមេរិកសហការគ្នាជាមួយការិយាល័យត្រួតពិនិត្យទ្រព្យសម្បត្តិបរទេសនៃក្រសួងរដ្ឋាភិបាលពិចារណាដាក់មន្ត្រីរដ្ឋាភិបាលកម្ពុជាទាំងឡាយណាដែលជាប់ពាក់ព័ន្ធទៅនឹងការរំលោភបំពានខាងលើឲ្យចូលទៅក្នុងបញ្ជីខ្មៅនៃជនដែលគ្រោះថ្នាក់ត្រូវបង្កក់ទ្រព្យសម្បត្តិនិងហាមឃាត់មិនឲ្យចូលទឹកដីសហរដ្ឋអាមេរិកលោកអង្គរដ្ឋាភិបាលបញ្ជាក់បន្ថែមទៀតថាមុនបាតកម្មនៅថ្ងៃទី10ខែធ្នូនោះ
ក៏នឹងមានបាតកម្មមួយផ្សេងទៀតដែលនឹងធ្វើនៅថ្ងៃអាទិត្យទី3ខែវិច្ឆិកាខាងមុខនេះនៅទីក្រុងឡុងបិចរដ្ឋកាលីហ្វ័រញ៉ាដែលមានប្រជាពលរដ្ឋខ្មែររស់នៅច្រើនជាងគេគឺក្នុងគោលបំណងឲ្យសហរដ្ឋអាមេរិកនិងសហគមន៍អន្តរជាតិប្រញាប់ដាក់សម្ពាធលើរដ្ឋាភិបាលលោកហ៊ុនសែននិងដើម្បីផ្ញើសារដល់សមាជិកនិងសកម្មជនគណបក្សសង្គ្រោះជាតិទាំងអស់ អំពីការយកចិត្តទុកដាក់របស់សហគមន៍ខ្មែរនៅក្រៅប្រទេសចំពោះស្ថានភាពនយោបាយនៅប្រទេសកម្ពុជាហ៊ុនសែនហ៊ុនសែនតើជាបតាតើជាបតាហ៊ុនសែនហ៊ុនសែនខ្លងជាខ្មែររស់ខ្លងជាខ្មែររស់ហ៊ុនសែនហ៊ុនសែនខ្លងជាខ្មែររស់ខ្លងជាខ្មែររស់ចំណាយឯពលរដ្ឋសហគមន៍ខ្មែរនៅឯទីក្រុងម៉ុងរីអាល់ប្រទេសកាណាដាឯនោះវិញដោយមានការចូលរួមពីតំណាងរាស្ត្រមួយចំនួនពីគណៈបក្សសង្គ្រោះជាតិផង បានធ្វើបាតកម្មនៅថ្ងៃទី26ខែវិច្ឆិកាកន្លងទៅនេះដើម្បីសម្ដែងការជំទាស់ទៅនឹងរដ្ឋាភិបាលលោកហ៊ុនសែនដែលធ្វើទុកបុកម្នេញមកលើគណៈបកប្រឆាំងអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនៅកម្ពុជានេះដែរគោលបំណងរួមរបស់អ្នកតវ៉ាមាន6ចំណុចធំៗ ដោយផ្ដោតសំខាន់ទៅលើការទាមទារឲ្យផ្ដល់នីតិសម្បទាឲ្យដំណាងរាជគណៈបក្សសង្គ្រោះជាតិទាំង 55 រូបឡើងវិញនិងស្នើឲ្យរដ្ឋាភិបាលប្រទេសកាណាដាដាក់ទណ្ឌកម្មលើមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលកម្ពុជាដែលពាក់ព័ន្ធទៅនឹងការរំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យនេះដែរអ្នកតវ៉ាម្នាក់បានអានសារលិខិតរបស់ក្រុមបាតកោផ្ញើជូនទៅនាយករដ្ឋមន្ត្រីប្រទេសកាណាដាលោក Justin Trudeau ឲ្យជួយអន្តរាគមន៍រកដំណោះស្រាយនៅក្នុងបញ្ហាវិបត្តិនយោបាយនិងសិទ្ធិមនុស្សនៅកម្ពុជានេះ រដ្ឋាភិបាលក្រុងភ្នំពេញដែលដឹកនាំដោយជនផ្ដាច់ការហ៊ុនសែនដែលបានប្រព្រឹត្តអំពើអនិច្ចានុកូលរំលោភលើស្មារតីកិច្ចព្រមព្រៀងក្រុងប៉ារីរួមទាំងរំលោភលើច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រជាណាចក្រកម្ពុជាសកម្មភាពរបស់រដ្ឋាភិបាលក្រុងភ្នំពេញដែលកំពុងតែប្រើប្រាស់ប្រព័ន្ធតុលាការនិងអាជ្ញាធររដ្ឋធ្វើការចាក់ចោលដាក់ទុកតាមអំពើចិត្តគឺជាទម្រង់ធ្វើរដ្ឋប្រហាររដ្ឋធម្មនុញ្ញសូមឲ្យចាំ
ในสกัดได้สำหรับเลขปีรอยมาเผยประมวลได้สนาลางได้สมาชิกกระทรวงการเพียร์ได้เติร์บานกองอังกฤษลุกฮุนเซนวีดอมออยรองระบุบักดาวน์จรมอหนึ่งรอให้กระดาษตรวจเช็คการปิดชั้นปีปอนด์ดับรัมก่อบานโจรวงในขนมปาตกรรมนี้โดยเชลิดออกกาศประกาศปรับปิภพโลกอัมพีเพียร์ในแต่สำหรับฉบับในดำนางเรียงจังห้าสิบแปดรูประบบกันเนี่ยปะสังครูจีน ว่าการได้พลันอำนาจระบบเชียร์ปรัดเชียงไปเรียนเนี่ยเราจึงประกาศคอนเฟิร์มโยกจะใจเอาผู้เช่าผู้ในสลันอำนาจผู้สลันเลือกสการะยืนบนอาจจะตัวสกอลเกียรติชาติในการพลันอำนาจระบบเชียร์ปรัดยืนจะเอาคะแนนสวมประกาศเชียร์อะไรท่ายืนเชียร์ดำนางเรียกสลับสลับหนึ่งสลับประทัดคำนึงให้สวมไอ้บางคนเชียร์ปรัดขมาสนาเชียร์ตะก๊อก บรรโตรูปเรื่องนี้ให้นั่งสามกิ๊กเพียบตีครึ่งตามไปชกในรอการพักโรงมวยได้ว่าจะเลี้ยงในประเทศกัมพูชีสตรีปีนี้ได้โจรวมต่อว่าได้บางแห่งเพียบได้งมในครองจัดประตูใบจิตสัทธ์ครามอากาศเสถียรตรเจ้าทะเลเปลือยอย่างหนาคดี ปู่กวาดคังสัมบายังครั้งแต่หนึ่งกะบ้านใจกับไอ้ดำนางรีสอร์ทฉบับระบบกันแอปสังครูเชียดเตอร์ไอ้มันตรีได้เหมือนบานจวบฉนาวดเจ้าพลันหลักฉนาวเชียดเขาเตียดดังไอ้มันตรีกบเชียดต่างอ้อจำตัวไหมไงนายมาประกันไอ้เมียนเข็มขังนักเข็มใจยังทางอันนี้โอ้ยไอ้กบเชียดนักเก็บเหมือนพักไปสำนักฉบับตุลาการประมาณตอนอันตรายเชียดไอซีซีเลยจำตัวใช่ไหมประราชัยฮอนเซนยื้อเข็มมาไทยเชื่อค่ะ ต้องโคเชียร์หรือเลี้ยงมันตายตั้งยัดประเทศกรอบอัปเปอร์เลียยังนั่นแต่จำพ่อเรื่องต่างๆน้องเป็นองค์ไม่ใช่ในปากสังครูเชียร์นั่งโต้ตั้งช่วยนายยกระดับประเทศตับได้ไอ้บ้านฟัดประกอบในประเทศกัมพูชีบางคนรอลอกต่อวาระบอบปรัชญากรมขมายนี้บ้านก่อกลางกันแต่คลั่งในกรอยเปิดในโลกฮอนเซนรวมเลี้ยงกันในปากสังครูเชียร์บ้านสำราญในนสราเปิดอาญาทอกัมพูชีก็มุ่งบังการการรัฐบัตรสตรีเพียบ ขนงกาจูประจุมหนึ่งกาตอวานในประเทศกัมพูชีขยมบาดมวงนาเรศอาซิสไรรัตนีวอชิงตันบนดานองกาสกอดับใบกาเปียหนึ่งเลือกกัมพูสไรเพียบใบเจงมเตะฮักกัตฮาไอเฟ็กซ์เมียนมูลธานเนติกรองโตรอนโตประเทศแคนาดาได้จีบบดมองกามันไม่รถทาวิบ้าจำนวนมร้อยดาวประมุของกาแต่บันทึกการดับใบเลือกกัมพูหนึ่งกาเปียสไรเพียบใบเจงมเตะหนึ่งซาปอร์เมนตูจังพิภพโลกบันทึกการกล่าวตัวอย่างคลั่ง จุบวิงกาดาลูนยูรอมันไรฮอนแซนบัญชีออยกระซูมหาพตีบากาซึบังเกตตาอาชินแต่รอกาบัตรประชามนุษย์สถิมนุกรรมบัญชีฮักกัตทาซีซีเอชอาร์
ในขนมเศรษฐกิจทางการการปิดท้ายปีมาภัยประมวยบุญการมาสมัยในยุคการประบาดระบอองการไอเฟกซ์ในสไลอันิเกมคลายประเมียนธารอการเจ้าประการเนียเนียประช่างนั่งมาแช่มาโดสิทธิมนุกรรมบุญเกี้ยคือจุดไหนมวยในเนียนกาเจียสกอประกอบด้วยระบิดกอทัวร์หลังขนมกู้ได้ดำใบทัวร์ไอบัดบองตุ่มลูกเจ็ดจุ่มปูกางเงี้ยสอบฉบับประบอองการสังคมสิเวอร์ได้ทัวร์กาดำใบเลือกกับปูสลิปเทปในการบัญชีมาเตะสำหรับมนุกรุบรูป นายไซบอนโตทากาบดองกาโดยเจียมาแชมโดสิทธิมนุนิหนึ่งบรรดาออยออนไตรดอกากาเปียเซตระบบปิเจปรวัตกัมพูชีสอบเปิดไอปุกีกับปุ้งทัดในกราวกาของเรื่องกับหายการแต่คลางลานคลางลานหายหนึ่งอาเชียนตะดอกาบองการออยเมียนเนปาริยากะรัฐบัตสไลทิฟซาปอร์เมียนเนเปอร์คามุกองกาไอเฟกซ์ทางจำนวนกาออยเอ็นคมานี หนึ่งคลายตุจีสามมุ้ยปรับเติมผิดทบโลกธาการกวมโตรปฏิกรรมบุเชียสำหรับการบัญชีมติหนึ่งการโปรโมทดมดอยสไลคือกรอนตาจิกาสัญญาได้ปมเมียนมูลฐานเปิดประกาศปนอเศรษฐกิจทางการระบอองการดอดานี่กู้บัญชีเตียธาดอยซาแต่เมียนการบอชนาวจิตในชนาปีปอนด์ดับระเบิดขามงนี้เติบทัวเมียนการเล็กจริงในจำนวนการเนียนี้ประช่างนั่งกรมองการสังคมสิเวอร์ประปอมสับสายหนึ่งแง่นโยบายระบอกคณะป่าประช่าง ดับเบิลลูบอมบัตเจ้านาการตามดันนังเรกาองปิกตับประกาศระบอบรัฐาภิบาลขนงการเลือกกบูเซตระบอบปิเจียประกรรมบุเชียนังดับใบบอมบัตในสมเลกริกุนเจริญรัฐาภิบาลองกาไอเฟกซ์องปิวเนื้อรัฐาภิบาลกัมพูชีตมและเจ้ารอการซื้อบังเกิดเนียนี้ได้ผมเมียนมูลธรรมประชังนังมาแชมาโดสถิมนุกัมพูชีหายเตยอนุญาตออยมาแชมาโดนี่อาจบรรทออการเงินเลือกสตุยสถิมนุกดอสอบฉบับประมอกล้วนได้บรรเทาเบียนกาเจริญเจริญนามวยลอย มอนทานไปเลยในเตียดองกาไอเฟกซ์กบาลองปิวเนื้อไอสหกรมออนตราชิตรวมแต่องกาสหประชาชาติกรมองกาสังคมสิเวอร์ได้ทั่วกาแปะปอนนังวิสัยสถิมนุกรมประเทศมาจากจำนวนนังได้กูปนิจกรรมเตะจูดกาปีมาแชมโดสถิมนุก็โดยเจโกกาประเทศทวีปไต้สไลต์ถูกปะดารถทาพิบาลโลหิตสารกบปงเชียงกับจัดเจ้าในปีนี้มนตรีกระดาปะฟุนสุดไป กระดาปะสัญจรกัมพูชีนังกระดาปะขมายอาภิวัตเศรษฐกิจจำนวนสายสบุนรูปดากระดาปะประช่างนังปิเจปรอมาจากชนาทมูจำนวนประสิทธิ์นิมอยทาเชื่อดำนางริจาวนุบานนอมคเนียดายโจลแปรบรมริจเวียงดับใบสมบัติมุนโจอังกุยเนื้อเก้าไอกระดาปะสังกูจิตในขนมรสเพียจิเพลกาฮาวกาปิทายตีมาภัยผลไว้คายบริจการมาสลมิงจมปูเก้าไอได้เนื้อซอจำนวนดับมวยจิตในขนมจำนำเก้าไอแตงฮาสปรัมดับบานเล็บโอปีกระดาปะสังกูจิตกลายปีรุมเลหานุ โกโจบอบาเรียบจอมอาสนะตุ่มเนื้อแตงนี่ประโกนแต่เอากระนาปะประชิดจนกัมพูชีดอยซาตายกระนาปะสมปวนดับใบประเชิดทัพไตหักกัตถาอดีพีนังกระนาปะขมาชุบกรอดาปะดิแซดมันตะตัวโยกไอหนุแต่ตัวนการนี้เนี่ยชาวบ้านปนโยธาสมาชิกรัฐสภาไทยดาบานสมบัติโจการลำนายกาปีประกายองเกียตีมาภัยประไว้วิจการนังเนื้อไทยขมุกไทม์เจนุคือจีสมาชิกรัฐสภาดาการล้างดาโคชบัม ลูกมีทวีแฮมสุจิตวันไทยประวัติศาสตร์กาปิดท้ายตีมาภัยปรุงปีคายบุญชกาธาสมาชิกรัฐสภาไทยได้อาโจการมุกดำนายจมนุกดำนางริกระดาปะประช่างบ้านลูกตราแต่เตยคลองกัดกาเชื่อตั้งตามระยะกาบอชนาวจิตสกอดอยสไรดอยสมาพิบดอยจมปูนังตามวิธีเชื่อเรื่องจีสังกัดเติบอาคลายตัวจีดำนางเรียสอบฉบับปาน มาแต่ตรงนังการในนิดาอาตัยตาประเทศนังเจียสมาชิกคณะปะสังกูจิตลูกซอมราศีบานเฮาในนโยบายจำนวนสายสมบูรณ์นุท่าเจียดำนาเรียคลายคลายลูกซอมราศีทานเนี่ยแต่งนุเติบแต่ตัวบานดำไนได้ลูกฮงแสนบานพลอนยกปีกระดาปะสังกูจิตคณะดากระดาปะปุกีมันบานแต่ตัวอาสนะปีดำนาเรียสมใบแต่มุ่ยกับไอ้กับขมิ้นได้นุในขนมกาบอชนาวเจียชนามปีปอนดับใบกับลองเติง ในขนมลิขิตมูจปาประบอลลูกซอมนาซีสายในขนมกัดแซดพนมเปิงโปสกาปิดไทยตีมาภัยกับไว้วิจการมาเสริมมนุลูกซอมนาซีบานปรับสหกรมอันตรายจิตทำเหมือนเติมแต่ตัวสควอกาณจุ่มนุ่มดำนาเรียแต่นุไลลูกซอมนาซีบานเฮาในนโยบายแต่นุทากรอนตายเจ็บมนุษย์เชยอำนาจแต่ตามการตัวตรายระบอลโลหิตแฟนตายปนนอลูกซอมนาซีสดเซธา การรุมเลกนาปาสังกูจิตได้เชื่อกนาปาประช่างแต่มวยกุดในครองรัสเพียบานรุ่นจารันปฏิกรรมบุชีเอาตลอดมกรสถานอภิพดูในมุนเปียโจฮาตเลคาหรือกิจปรมเปลืองซอนตะเพียบติกรงปารีในชนะมวยปอนปรำบุรอยกายสมุยได้เมียนกนาปะแต่มวยกุดกรุบกรองกล่าวระบอบกุมนี้นักนอมน้อยอัตตาสมาชิกกามาพิบาลขมายกระหอม ลูกซอมดังซีทาการุมเลกนาปาสังกูจิตมีในสมาร์นังกาสำรับดำนาคาประชิดทปไตในกัมพูชี
បានលោកសមរាស៊ីបានសរសេរបន្តទៀតថារដ្ឋភិបាលគីហត្ថលេខីនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសត្រូវចាត់វិធានការឲ្យបានខ្លាំងក្លាដើម្បីធានាថាលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជារស់រវើកឡើងវិញលោកសមរាស៊ីក៏បានស្នើឲ្យសហគមន៍អន្តរជាតិត្រូវតែតម្រូវឲ្យរដ្ឋាភិបាលលហ៊ុនសែនលុបចោលនូវសេចក្តីសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិនិងប្រគល់តំណែងដំណាងរាស្ត្រទាំង53អាសនៈមកឲ្យគណៈបក្សសង្គ្រោះជាត
ដើម្បីធានាឲ្យដំណើរការលទ្ធិប្រជាធិបតេយ្យវិលត្រឡប់មករកសភាពដូចដើមវិញលោកសំរាស៊ីគូបញ្ជាក់ថាមនុស្សគ្រប់គ្នាដឹងថាក្រោមហេតុផលនយោបាយសេដ្ឋកិច្ចនិងរដ្ឋវត្ថុគ្មានរដ្ឋាភិបាលខ្មែរណាអាចនឹងមានជីវិតរស់រានបានដោយពុំមានការទទួលស្គាល់ភាពស្របច្បាប់ពីសំណាក់សហគមន៍អន្តរជាតិស្របតាមគោលការណ៍ប្រជាធិបតេយ្យនោះឡើយ បាទលោកនាងទីមេត្រីលោកនាងកំពុងស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកបាទតើគណៈបកសង្គ្រោះជាតិកំពុងរៀបចំគម្រោងអ្វីខ្លះដើម្បីត្រៀមចូលរួមការបោះឆ្នោតសកលនៅឆ្នាំ2018ខាងមុខលោកនាងនឹងបានស្ដាប់បទសម្ភាសន៍របស់មន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិអំពីផែនការអនាគតរបស់គណៈបកប្រឆាំងនៅក្រោយការផ្សាយព័ត៌មាននាពេលបន្តិចទៀតនេះ បាទលោកនាងកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីមន្ត្រីជាន់ខ្ពស់នៃក្រសួងការបរទេសបារាំងបានអំពាវនាវឲ្យរដ្ឋាភិបាលលហ៊ុនសែនបញ្ឈប់ការធ្វើទុកបុកម្នេញលើគណៈបកប្រឆាំងប្រព័ន្ធផ្សព្វផ្សាយនិងអង្គការសង្គមស៊ីវិលស្របពេលដែលលហ៊ុនសែនកំពុងតែគម្រាមស្នើឲ្យភាគីថៃចាប់បញ្ជូនមន្ត្រីគណៈបកប្រឆាំងដែលកំពុងភៀសខ្លួនគេចចេញពីការធ្វើទុកបុកម្នេញប្រគល់មកឲ្យកម្ពុជាវិញបាទលោកមួងដារ៉
ឋានអាស៊ីនិងអូសេអានីនៃក្រសួងអឺរ៉ុបនិងការបរទេសបារាំងលោកធីរីម៉ាធូដែលបានរំលឹកថាស្ថានភាពនយោបាយផ្ទៃក្នុងកម្ពុជារួមមានការរំលាយគណបកប្រឆាំងដ៏ធំជាងគេតែមួយគត់នៅកម្ពុជាការចាប់ខ្លួននិងការឃុំខ្លួនប្រធានគណបកប្រឆាំងលោកកំសខារួមទាំងការហាមឃាត់សិទ្ធិនយោបាយ5ឆ្នាំចំពោះមន្ត្រីគណបកសង្គ្រោះជាតិ118រូបគឺជាការគួរឲ្យព្រួយបារម្ភមួយដែលចោទជាបញ្ហាដល់ដំណើរការប្រជាធិបតេយ្យនៅកម្ពុជាលោកធីរីម៉ាធូដែលបានជួបមន្ត្រីរដ្ឋាភិបាលកម្ពុជាតំណាងបកប្រឆាំងនិងអង្គការសង្គមស៊ីវិលផងក្នុងដំណើរទស្សនកិច្ចនៅប្រទេសកម្ពុជារយៈពេល2ថ្ងៃពីថ្ងៃទី27ដល់ថ្ងៃទី28ខែវិច្ឆិកានេះទទូចឲ្យរដ្ឋាភិបាលលោកហ៊ុនសែនងាកមកគន្លងនៃប្រជាធិបតេយ្យវិញដោយមិនត្រូវរារាំងសម្លេងប្រឆាំងប្រព័ន្ធផ្សព្វផ្សាយសេរីនិងអង្គការសង្គមស៊ីវិលដូចនេះនោះទេស្របពេលដែលប្រទេសបារាំងនិងប្រទេសសេរីដទៃទៀតថ្កោលទោសនិងព្រមានដាក់ទណ្ឌកម្មផ្នែកការទូតនិងសេដ្ឋកិច្ចមកលើរដ្ឋាភិបាលលោកហ៊ុនសែនជាបន្តបន្ទាប់មន្ត្រីគណៈបកប្រឆាំងឯណោះទាំងថ្នាក់កំពូលរហូតដល់ថ្នាក់មូលដ្ឋានកំពុងតែភៀសខ្លួនចេញពីស្រុកខ្មែរដើម្បីសុវត្ថិភាពនិងគេចចេញពីការធ្វើទុកបុកម្នេញមន្ត្រីក្រមប្រឹក្សាឃុំសង្កាត់គណៈបកប្រឆាំងជាច្រើនដែលនៅក្រាញនានាលមិនព្រមចោះចូលជាមួយគណៈបកប្រជាជនកម្ពុជាទៅតាមល្បិចអូសទាញរបស់លោកហ៊ុនសែនបានទៅជ្រកកោននៅក្នុងទឹកដីថៃរូបភាពនៃមេឃុំចៅសង្កាត់និងសមាជិកក្រមប្រឹក្សាឃុំសង្កាត់របស់គណៈបកប្រឆាំងដែលរត់ភៀសខ្លួនពីខេត្តសៀមរាបកំពង់ចាមនិងត្បូងឃ្មុំត្រូវបានផ្សព្វផ្សាយនៅលើបណ្ដាញសង្គម Facebook ដែលមើលទៅគួរឲ្យអាណ័យអាធ័មព្រោះពួកគាត់ត្រូវប្រមូលផ្ដុំគ្នាសម្រាប់នឹងទទួលទានអាហារជុំគ្នានៅក្នុងបន្ទប់តូចមួយដែលមានគ្នាច្រើនអ្នកហើយពួកគាត់គឺជាអ្នកដឹកនាំមានក្រុមប្រឹក្សាខេត្តក្រុមប្រឹក្សាស្រុកមេឃុំចៅសង្កាត់ព្រមទាំងក្រុមប្រឹក្សាឃុំដែលជើញមកទីនេះហូបបាយជាមួយគ្នាគឺមានទីខេត្តអញ្ចឹងសូមអស់លោកលោកស្រីអ្នកដឹកនាំបងប្អូនប្រជាពលរដ្ឋនៅនេះសម្រាប់ទាំងអស់នេះពួកយើងកំពុងតែមានលំបាកខ្លាំងណាស់បាទរោគទុកលំបាកជាតិសង្កត់ផ្នែកស្មារតីនៅកម្ពុជាអញ្ចឹងយើងខ្ញុំបានកិច្ចខ្លួនមកថៃបាទហើយការហូបចុកនេះគឺយើងរៀងជាគ្នាដើម្បីយើងហូបបើយើងមានអីទេឆាប្រគួនហើយនៅទឹកត្រីបងឃើញទាំងអស់គ្នាបាទបើទោះបីជាពួកគាត់ត្រូវបង្ខំចិត្តភៀសខ្លួនចាកចេញពីភូមិឋាននិងក្រុមគ្រួសារដើម្បីសុវត្ថិភាពនៅក្នុងស្ថានភាពដ៏លំបាកនេះក៏ដោយក៏លោកហ៊ុនសែនព្រមមានមិនឲ្យពួកគាត់បានសុខនោះដែរលោកហ៊ុនសែនបានថ្លែងសារគម្រាមការពីថ្ងៃទី26ខែវិច្ឆិកាថាលោកនឹងតាក់ទងនាយករដ្ឋមន្ត្រីថៃប្រយុទ្ធចាន់អូចាឲ្យបញ្ជូនអ្នកទាំងអស់នោះមកវិញឲ្យខាងតែបានឥឡូវសូម5ទៅបន្តិចទៀតគេដេញក្បាលពួកឯងដែលកំពុងនៅសងំនៅបាងកកនោះអញមិនស្គាល់កន្លែងទេប្រហែលថ្ងៃនាំគ្នារត់រត់ប្រកាច់យកអីអញទៅធ្វើអីឯងលោកហ៊ុនសែនថាមិនធ្វើអីពួកគាត់មែននឹងថាការអំពាវនាវឲ្យចុះចូលនេះគឺជាការផ្ដល់ឱកាសឲ្យមន្ត្រីបកប្រឆាំងទាំងនោះជាដើមក
ក៏ប៉ុន្តែជាច្រើនលើកច្រើនគ្រាលោកសំដែងការក្រេវក្រោតដែលមិនអាចបញ្ចុះបញ្ចូលឲ្យមន្ត្រីឃុំសង្កាត់គណៈបកសង្គ្រោះជាតិចោះចូលជាមួយគណៈបកប្រជាជនកម្ពុជាបានច្រើនដោយបំណងប្រាថ្នារបស់លោក លោកហ៊ុនសែនក៏បានលាតត្រដាងអំពីល្បិចកលប្រតិរបស់លោកនៅក្នុងការបំបែកបំបាក់គណៈបកប្រឆាំងពលគឺដំបងរំលាយគណៈបកនេះចោលរួចធ្វើផែនការឲ្យចោះចូលដោយលើកអាសានុវាទម្ដងហើយម្ដងទៀតពេលបញ្ចុះបញ្ចូលមន្ត្រីក្រមប្រឹក្សាឃុំសង្កាត់ជាប់ឆ្នោតមិនព្រមចោះចូលលោកតេងទឹកចិត្តបេក្ខជនដែលមិនជាប់ឆ្នោតដោយសន្យាផ្ដាល់តំណែងឲ្យក្បាច់ជាវ៉ៃមិនជ្រះអីទេដំបងឲ្យដាក់នេះហើយរឹងអញយកក្រោមអាក្រោមមកទៅ ឥឡូវអាប៉ៃគឺអាចជាប់ស្រោបវាមកដល់អានេះវាឡើងមកយោហើយកុំខឹងគេណាគិតស្មានតែទៅ24មកពឹងយ៉ាងម៉េចទប់រង24ចូល25មកវូនយប់ណែឯងមិនអាចប៉ាន់ស្មានជំហានដើររបស់ហ៊ុនសែនទៅទេកុំថាឡើយពួកប្រជាជនសូម្បីតែនៅក្នុងជួរក៏ប៉ាន់ស្មានជំហានដើរមិនទៅទេរហូតមកដល់ពេលនេះ មានតែតំណាងរាជគណៈបកសង្គ្រោះជាតិតែមួយរូបប៉ុណ្ណោះដែលបានចោះចូលទៅខាងគណៈបកកាន់អំណាចស្របពេលដែលអសារនុវាទនៃការចោះចូលត្រូវបានផុតកំណត់នៅម៉ោង9យប់ថ្ងៃទី26ខែវិច្ឆិកាមន្ត្រីថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិឲ្យដឹងថាសកម្មជនដែលបានចោះចូលគណៈបកកាន់អំណាចគិតត្រឹមថ្ងៃទី26ខែវិច្ឆិកាមានប្រហែលជាង200នាក់ ទោះជាយ៉ាងនេះក្តីអ្នកវិភាគយល់ឃើញថាលោកហ៊ុនសែនមិនទាន់ឈប់ត្រឹមនេះនោះទេលើកឡើងតែអន្តរជាតិដាក់ទណ្ឌកម្មធ្ងន់ធ្ងរដល់រដ្ឋាភិបាលកម្ពុជាទើបលោកហ៊ុនសែនបន្ធូរដៃនៅក្នុងការធ្វើទុកបុកម្នេញសម្លេងប្រឆាំងខ្ញុំបាទមុនណារ៉េតអាស៊ីសេរីរដ្ឋធានីវ៉ាស៊ីនតោន បាទលោកលានគំពុងតាមដានស្រាប់កម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោន តំណាងរាស្ត្ររបស់ប្រទេសអូស្ត្រាលីពីខាងគណៈបកពលករលោកម៉ាក់បាត់លើប្រាជ្ញាថានឹងជំរុញឲ្យរដ្ឋាភិបាលប្រទេសអូស្ត្រាលីត្រូវពិនិត្យមើលទ្រព្យសម្បត្តិនិងភៀកហ៊ុនរបស់ក្រុមគ្រួសារមន្ត្រីជាន់ខ្ពស់នៃរបបរបស់លោកហ៊ុនសែនដែលបានយកលុយកខ្វក់ពីកម្ពុជាមកបើកភៀកហ៊ុនឬធ្វើអាជីវកម្មនៅក្នុងប្រទេសអូស្ត្រាលី តំណាងរាស្ត្រដ៏មានឥទ្ធិពលរបស់ប្រទេសអូស្ត្រាលីរូបនេះនឹងជំរុញឲ្យរដ្ឋាភិបាលប្រទេសអូស្ត្រាលីប្រើវិធានការជាក់លាក់មួយដើម្បីដាក់ទណ្ឌកម្មទៅលើរដ្ឋាភិបាលលោកហ៊ុនសែនដែលកំពុងតែវាយប្រហារធ្ងន់ធ្ងរចំកណ្ដាលបេះដូងនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសលោកម៉ាក់បាត់លើអះអាងថារបបរបស់លោកហ៊ុនសែនពិតជាបានរំលោភទៅលើសេរីភាពនៅក្នុងការធ្វើនយោបាយសេរីភាពសារព័ត៌មានសេរីភាពក្នុងការជួបជុ
ចូលរួមការបោះឆ្នោតដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ ដំណាងរាជអូស្ត្រាលីរូបនេះក៏បានចាត់ទុកការគម្រាមសម្លាប់ក្រុមបាតកោរបស់គណៈបក្សសង្គ្រោះជាតិប្រហែលពីលានអ្នកកាលពីឆ្នាំ2013ថាជាចេតនាឧក្រិដ្ឋដែលត្រូវតែមានទោសមិនអាចអត់ឱនឲ្យបានឡើយក្រសួងព័ត៌មានកម្ពុជាបានការពារការបង្ក្រាបរបស់ខ្លួនទៅលើប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យទៅលើក្រុមប្រឹក្សាសិទ្ធិមនុស្សរបស់អង្គការសហប្រជាជាតិ ឯកសារផ្ទៃក្នុងរបស់រដ្ឋាភិបាលកម្ពុជាដែលបានផ្សព្វផ្សាយជាសាធារណៈដោយចៃដន្យកាលពីថ្ងៃទី23បានបញ្ជាក់ពីការបិទស្ថានីយវិទ្យុចំនួន21ដែលផ្សាយបន្តព័ត៌មានពីវិទ្យុអាស៊ីសេរីវិទ្យុសំឡេងសហរដ្ឋអាមេរិក VOA និងកម្មវិធីគណបកប្រឆាំងដោយសារតែបញ្ហាអាជ្ញាប័ណ្ណចំណែកការបិទកាសែតដឹកខេមបូឌៀដេលីដោយសារតែបញ្ហាមិនបងពុនចំនួន 6 លានដុល្លារកាសែតនៅក្នុងស្រុកភ្នំពេញប៉ុស្សផ្សាយថាឯកសារកាលពីថ្ងៃទី 23 វិច្ឆិកានោះ ត្រូវបានចុះផ្សាយនៅលើគេហទំព័រទីភ្នាក់ងារសារព័ត៌មានកម្ពុជាហៅកាត់ថា AKP និងគេហទំព័ររបស់ក្រសួងព័ត៌មានប៉ុន្តែឯកសារទាំងនេះត្រូវបានដកចេញវិញភ្លាមៗក្រោយពីអ្នកសារព័ត៌មានទូរស័ព្ទសួរបញ្ជាក់ជុំវិញសេចក្តីថ្លែងការណ៍នោះ ឯកសាររបស់រដ្ឋាភិបាលកម្ពុជាទៅកាន់អង្គការសហប្រជាជាតិបានសរសេរថារដ្ឋាភិបាលកម្ពុជាមិនបានប្រើប្រាស់ជាមធ្យោបាយនៅក្នុងការរឹតបន្តឹងឬបិទប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនោះទេ ឯកសារនោះក៏បានបដិសេធអំពីការបិទស្ថានីយវិទ្យុដោយគ្មានការជូនដំណឹងឬក៏ព្រមានទុកជាមុន ឯកសាររបស់រដ្ឋាភិបាលកម្ពុជាមួយនេះបានសរសេរបន្តទៀតថាសេរីភាពសារព័ត៌មាននិងសេរីភាពនៅក្នុងការផ្សព្វផ្សាយព័ត៌មានទូលំទូលាយហើយត្រូវបានធានាដោយរដ្ឋធម្មនុញ្ញនិងច្បាប់ដែលពាក់ព័ន្ធមួយចំនួន ជាងនេះទៅទៀតកម្ពុជាមានការរីកលូតលាស់ផ្នែកខាងប្រព័ន្ធផ្សព្វផ្សាយនិងអភិវឌ្ឍនៃវិស័យព័ត៌មាន ទោះបីជាយ៉ាងណាក៏ដោយការបិទវិទ្យុអាស៊ីសេរីនិងសារព័ត៌មានឯករាជ្យធ្វើឡើងមុនការចាប់ខ្លួនមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខាបណ្ដាលឲ្យមានចំណល់ថាការបិទការផ្សាយវិទ្យុនិងសារព័ត៌មានឯករាជ្យពាក់ព័ន្ធនឹងរឿងនយោបាយការធ្វើទុកបុកម្នេញអ្នករាយការណ៍ព័ត៌មាននៅតែបន្តកើតមានឡើង
ដែលបានចាប់ខ្លួនអតីតអ្នករាយការណ៍ព័ត៌មានអយអាស៊ីសេរីពីរនាក់ពីបទលួចព័ត៌មានអោយតបតេះហើយចៅក្រមបានចោទប្រកាន់និងឃុំខ្លួនទោះបីជាអតីតអ្នករាយការណ៍ព័ត៌មានអយអាស៊ីសេរីទាំងពីរនាក់នោះបានបដិសេធយ៉ាងណាក៏ដោយ បាទលោកនាងកញ្ញាជាទីមេត្រីអ្នកច្បាប់ប្រហាងថាចំណាត់ការរបស់សាលាដំបងរាជធានីព្រំពេញចោទប្រកាន់និងឃុំខ្លួនអតីតបុគ្គលិកអ្នកយកព័ត៌មានឲ្យអាស៊ីសេរីពីររូបពីបទអូក្រិដ្ឋនោះថាជាការរំលោភច្បាប់យ៉ាងធ្ងន់ធ្ងរមេធាវីការពីក្តីឲ្យអតីតអ្នកយកព័ត៌មានអាស៊ីសេរីទាមទារឲ្យដោះលែងអ្នកទាំងពីរនោះឲ្យមានសេរីភាពវិញជាបន្ទាន់និងដោយគ្មានលក្ខខណ្ឌបាទសូមស្ដាប់សេចក្តីរាយការណ៍របស់លោកហេងសកលជុំវ
ដែលបានចូលរួមក្នុងការជួបជុំលោកសេរីសិរីដឹងនៅថ្ងៃទី28ខែវិច្ឆិកាថាលោកបានដាក់ពាក្យស្នើសុំឲ្យតុលាការដោះលែងកូនក្តីរបស់លោកនៅក្រៅឃុំជាបន្តអាសន្នកាលពីថ្ងៃទី28ខែវិច្ឆិកា លោកមេធាវីបន្តថាគ្មានហេតុផលចាំបាច់ណាមួយដែលចក្រមស៊ើបសួរត្រូវឃុំខ្លួនកូនក្តីរបស់លោកតាល់តែសោះដែលហេតុថាកូនក្តីទាំងពីររបស់លោកមានទីលំនៅច្បាស់លាស់លោកអះអាងថាកូនក្តីរបស់លោកនៅក្រៅឃុំនិងមិនបង្កផលប៉ះពាល់ដល់សណ្ដាប់ធ្នាប់សាធារណៈឲ្យមានការច្របូកច្របល់ឡើយលោកមេធាវីបញ្ជាក់ថាជាគោលការណ៍ច្បាប់ជន់ត្រូវចោតត្រូវតែមានសេរីភាពលោកមេធាវីបានឲ្យដឹងបន្តថាចក្រមស៊ើបសួរនិងឆ្លើយតបតាមពាក្យស្នើសុំ
ในสลาดมงรีจะนิพนธ์เป็นบ้านมังกรเอาสมาร์ตเกจน้อมคลุนโลกอุ่นเชิญนังโลกเยียงเสถียรนั้นหาวกราวเยียงสิจิเมตาเต้าคมคลุนมาดาซานนปนถึงนิกีไปซ้อการปิดไงตีดับรมใบค่ายวิจการเนี่ยตั้งปีเต้าบานอายการออมสลาดมงรีจะนิพนธ์เป็นจับประกันปิบอดลุยผลัดปอร์มิ้นเป็นจุนหมอกรัฐนิวอชิงตันตามเมตราบุญรอยสายสปรามในกรอบปรุงตอนเนี่ยตั้งปีอายประชอมกจอบปนถึงนิกีปีปรมปีเต้าดับปรามฉน้ำดามให้ในการจับประกันนิกราอีปีสมาร์ตเกจจอชาย เชโรเคินพอตางมวยจำนวนโดยเชียมีดมันตบสตูดิโอหนึ่งคอมพิวเตอร์จะดาวปนได้ลงอุ่นเชิญมันชลายปะในสายหนึ่งกาจับประกันนี่ตั้งปีดำเนินการดำบงท้าอุปกรณ์ต่างลูกโลกรีบจำล้างสำหรับบ่มราคาทอดจำเรียงดำใบรอกกำไรจีละขณะครูซาปนหนอไฮโลกเยียงสิจิเมตาก็บานปะในสายได้ทาโลกมันบานประพฤติโดยกาจับประกันหลาย โลกเมทวีบานในดังบรรทออาจะกรอมเซิร์ฟซูสลาดับงรีธนีพรมปิงการปิดไงตีมาไพ่พรมปีคายวิจิกาบานก็หาโกนกันในดังปีระบาดโลกมอกชลายบ่มพลื้อบันไทม์โลกเมทวีบัญจะท้าโลกเยียงสิเทเรนเสียสมเลียบ่มแปะจีจนเตาจอดปอตะกรวยจ้าได้จอบขนอออมได้เหมือนไตรปนธนีเกียนนอมอกชลายหนุ่มไปปรึกจำนายโลกอุ่นเชิญก็เสียสมเลียบ่มแปะจีจนเตาจอดปอตะกรวยจ้าได้จอบขนอได้ออมได้เหมือนไตรปนธนีเกียนนอมอกชลายหนุ่มไปรัสเซียโลกเมทวีการวันนี้ ยังทาโกนกันได้ดังปีระบาดโลกมันบานประพฤติโดยการจับประกันระบาดตลาดกาลายโลกเมตวีบัญชาทาองค์แฮนนี่เมียนเทียบซ้อมบอดละเมอกรุ๊ปร้อนดำใบเฟอร์กาจับประกันโกนกันได้โลกนุ่นลายบ้านทั้งที่ดำเนินการระบบเมาแต่ชมมันโจรมุ่งไปที่สักดำเนินการอายการเราได้จะกล่อมสืบสู้แต่ก่อนต่อสู้ตลอดหมดถึงเสมอเนี่ยคือเสมอโยเคนชาตรงไหนมันเป็นบ้านตัวเป็นบ้านละเมอนามวยที่สักดำเนินการบุญโดยการตามจับรวมก่อนไหมเมื่อเมียนปาละเมอนามวย โลกเมตวีกาวันนี้บานเลือกลางทาตลาการอาจจะประกันจนนาเหมือนเนี้ยตามเมตราบุญรอยสายสปรามในกรอมประมตวนลูกตราตายบกกลุบานประพฤติยกปรมิ้นสำงัดระบอบจีตเต้าประกลออยขมังสตรอได้ปุ่กเกกับปงตายเฉลียนเปลี่ยนโบราณเพียบดันใดระบอบกัมพูชีให้ปรมิ้นได้ถมเลี้ยจิ้งลูกบานเทอร์เอาจีตอันตรายเต้าจัดตกทาบกกลุบานประพฤติในบ้านอุกรณี อุทาธาเยิ้งกระปงแต่เมียนสุดเตรียมเมียนปัญหาจำลวงบาดจมูกติดจับแข้งเยิ้งอุทาประเดี๋ยวลาอยู่ที่ไทยยังไงบ่าสำหรับแต่แบบเป็นแต่ดังปวดเมียนนั่นแหละดังปวดเมียนของปีปัญหาสนุนซับผ่าตาในครั้งวิธีในการคาเทียชีตบ่ายยิ้งแต่ยิ้งเรื่องวิธีนั้นเราไปตุกตัวแข้งจะเป็นอะไรเมียนจำลวงการล้างอย่างมันจะค้างมาเยอะหนึ่งจึงเกิดเมียนแต่ปัญหาสมงัดยุติศาสตร์ไอ้ปัญหาเราบอกว่าเจี๊ยดยิ้งดังท่า ปัญหานั่นคือมันอายเอาในคณะวันดังหรือเต้ทำไมทำมันเอาสุดเลยดังได้แต่ยังบางทีย่อเปิดเรียนอายยังไปจัดการตุกตัวสมุทรสตันนั่นจะเอาสุดเลยดังแต่ไม่ใช่เป็นอายยังกบเชียร์ให้ในอายยังย่อเปิดเรียนแต่เอาสุดเลยดังให้สุดเลยหนึ่งดังที่ยุติธรรมเยอะให้แกอายย่อไปที่ไปลุกมาเยอะเงินแต่ในฮันที่เชียร์มันการจะเติมกบเชียร์นั่ง
លោកបញ្ជាក់ថាមកទល់ពេលនេះលោកពុំឃើញមានរដ្ឋាភិបាលប្រកាសអាសន្នជាផ្លូវការប្រាប់ដល់សាធារណជនថាកម្ពុជាកំពុងរងការអន្តរាយដោយសារអំពើផ្ដាល់ព័ត៌មានសម្ងាត់របស់ជាតិឬប្រទេសជាតិចិត្តអន្តរាយឬចិត្តត្រូវបានបរទេសឈ្លានពានដោយសារការផ្ដាល់ព័ត៌មានរបស់អ្នកទាំងពីរនេះទេការពីថ្ងៃទី17ខែវិច្ឆិកាក្រុមអ្នកច្បាប់បានរិះគន់សមត្ថកិច្ចនិងតុលាការដែលបានឃាត់ខ្លួនអតីតអ្នករាយការណ៍ព័ត៌មានអាស៊ីសេរីលើស
ក្នុងករណីដែលមានតម្រុយដែលបង្ហាញឲ្យឃើញថាមានពិរុទ្ធលើបុគ្គលដែលខាត់ខ្លួនបើមិនដូច្នេះត្រូវតែដោះលែងបុគ្គលទាំងនោះសមាជិកមិនបានដោះលែងលោកអ៊ុនឈឿននិងលោកជាងសុធារនោះទេបើទោះបីការនោះតំណាងអាយកាមិនទាន់បានចាត់ប្រកាសអ្នកទាំងពីរពីបទល្មើសប្រមត្តនអ្វីមួយនៅឡើយក្រោយការខាត់ខ្លួនលើសពីរយៈពេល 72ម៉ោង មេត្រា33នៃរដ្ឋធម្មនុញ្ញចែងថាការចាប់ប្រកាន់ការចាប់ខ្លួនការឃាត់ខ្លួនឬការឃុំខ្លួនជនណាមួយនឹងអាចធ្វើទៅកើតលុះត្រាតែអនុវត្តត្រឹមត្រូវតាមបញ្ញត្តិច្បាប់វិមតិសង្ស័យត្រូវបានជាប្រយោជន៍ដល់ជនជាប់ចោតលោកអ៊ុនឈឿននិងលោកជាងសុធារិនត្រូវបានកងកម្លាំងនគរបាលក្រុងភ្នំពេញចាប់ខ្លួនកាលពីប្រឡប់ថ្ងៃទី14ខែវិច្ឆិកានៅក្នុងផ្ទះសំណាក់មារឌីជិតគុលស្ពានស្ទឹងមិនជ័យក្រុងភ្នំពេញនៅថ្ងៃ
ជាតិប្រចាំនៅខេត្តនេះបានឲ្យដឹងថាអាញាធរដ្ឋាភិបាលនៅតែបន្តតាមដានមន្ត្រីគណៈបកសង្គ្រោះជាតិនិងព្យាយាមចាយចូវពួកគេឲ្យចុះចូលជាមួយនឹងគណៈបកកម្មាណាចដោយសន្យារក្សាតំណែងនិងប្រាក់ខែទុកឲ្យដឹងដដែលពួកគេអះអាងថាមន្ត្រីគណៈបកសង្គ្រោះជាតិមួយចំនួនបង្ខំចិត្តចុះចូលជាមួយនឹងគណៈបកកម្មាណាចដោយមានក្តីបារម្ភពីសុវត្ថិភាពចំពោះក្រុមគូសាបន្ទាប់ពីមានការគម្រាមកំហែងផ្នែកនយោបាយដោយអាញាធរបកកម្មាណា
đăng thả, bà tu bay chế bạc sẵn cổ chết trời rùm lê cái đấy, tại nhà thô mộc bì bạc cả nằm nát, nâng ạ tì ca sọc mùi chùm nuôn nơi khai xoay riêng, bán dọc tu nê ti bòm ra ai cả nạ bạc bà chì chôn Campuchia, mộc mần chô mần chô ai mần trây cả nạ bạc sẵn cổ chết, ai chô chô chế mùi bạc cả nằm nát. Chúng tục tì bì khôm rùm mẹng cốc, sọc xoay tiếp khai xoay riêng, lục vị chật ngôn nơi đăng thả. Mẹ khôn mộc bị bạc ca nằm nát, nâng ạ thị ca sọc xoay trùm, bán chia riêng bần cho lục tràn xà, có bần tay lục bạc đầy xài. Lực bì ní, mà tật kết mộc bị bạc ca nằm nát, nơi tay bần to tam đam sạc ca mập hiệp lúc, và tốt bây chì lục trời bạc bì tu nì tí nâng cắt bạc khai cả đầy. Lục thà nhà thò bán chia riêng bần cho sạc ca mập chôn bạc sẵn cổ chết lệch riêng bần tốt, đã khuyên tu nì tí krom bạc xá ao chùm nốt nằm nay là bỏ lục. โรงพยาบาลบังคับจัดจำนวนสต๊อกเตอร์โรนาริชนีพนมเปญมวยระยะเปิลรูปไพ่ปลุยเรื่องสวัสดิภาพกรมครัวซาหนึ่งทุนตรวจจำพวกอาญาทรรัฐบิบ้าโจจ่ายเจอยังมันจองไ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 ปกวาดสู่มาดองกี่ปีดองกวาดเอาไอ้กรมการเงียบหนักสต๊อกหนักแค่ได้จังเมาจ่ายเจอยังโจยังทางยังมันอาโจบานเต้ปลุกยังมีทันเจอใช่บ้านเต้ยังหลังมาพอจังกวาดจะเตียงเงียกรมประชาได้อัดจวบสนาวนั้ง ในเรื่องปีผมมวยนั่งเจ้าจุ่มนุ่งยมยอดดำในยมจังนะประเทศประตบัดคณะปะสังครุจิตแคดสไวเรียงโลกมาวิบบอลไอดังถ่าในกรีไดตุลาการประกาศรมเลขาคณะปะสังครุจิตสมัติกายแคดสไวเรียงบานรู้เรตีสนาการคณะปะสังครุจิตเพลียมเพลียมรีแอสละปะสังครุจิตรอบร้อยเตียงตู้เตียงแคดนี้ไรสมัติกายรู้เรนั่งกำเตจเจ้า ลูกทาสมัติกิจรัฐาภิบาลในใต้บรรทออสกรรมเพียบตามด้านมนตรีปะสังกรุจิตกรุบคุมสังกัดต่างอ๋อหนึ่งเรียงมันอ้อยปุ๊กเกย์ประจุมจับปีใบเนี่ยหลังตื่นว่าตามันไตรบ่หน้าแบบชิจวนในแต่ตามประมาณเรามันไตรบ่สังกรุจิตในตามอุทานระหุนมันตอนจับเตะในแทนแต่อาญาโทษแต่ไอ้แทนกับเรื่องกับไฮนอลคณะปะสังกรุจิตเสกสามชิจวนเป็นเสกกรมประชาคมสังกัด แล้วดาวดาวโปรเจกต์บัตรโปรเจกต์บัตรไทยการไปเปิดทำไมนี้ลูกในยุโรปไตรหงส์แสนบานจมร้อนย้อยมันไตรระบอกล้วนบ่มร้าพอประโยชน์โปรรอดไอ้บานตรำตรึขณะได้ลูกบารอมทาขณะปะประจิจุนกัมพูชีอาจดังไตรโรเล่โดยปะการนำนายได้โดยอำนาจสัญลักษณ์ชนะโปรรอดลูกบัญชีทาราธาภิบาลเมื่อนอกการรุมเล่ปะประชังบ้านแต่โปรรอดก็อาจรุมเล่ปะการนำนายบานได้ คัดคอมบรรทออทัวกิจการต่างๆเอาไปชี้ชวนบ้านตะตูพอลอยเอาไปชี้ชวนสบายเจ็บตามระยะในกาบบัดเจ้าเนื้อเพียบอาสกรรมในเจ้งพี่หมอนไตรระบอยยื้อ
กมอยเมียนกาปรีชื่อข้อฉบับกมอยเมียนกาคุกคิดประพฤติบ่อนเมื่อนี้นี่ยังเมียนเอาการรมเลกีก็ปัญไตมันไตรพลิกท่าเป็นชีชวนก็อาจยังเดียยังมุดมาได้ตามระยะตามบอสนาบุยมนตรีจวนกู้องการคอมเฟรลลูกกองสว่างบนโยธาอัญญาทอคมดังสมัติกิจเมียนตัวในตีบำราปัวรอดเหมือนแมนบำราอ้อยปะนโยบายนามวยหนุ่มตีลูกทาบาญญาทอคมดังสมัติกิจยกเพริกิจบำราอ้อยปะนโยบายนามวยคือจีเรื่องมันตรำเตยตามฉบับหนุ่มตีลูกมันเจ้าทาการโจรมจีบเพียบนโยบายคือจีเสดระบอมมนุษย์มันเนี่ยมันเนี่ยมันอาจบังคับบังคับหนุ่มตีหายกาโอเตียงมาดองหายมาดองเทียดเอาโจโจปะนโยบายนามวยนุ๊กคือจีกากรมเรียมกรมหายตุยปีกรอบคันฉบับกรุบอัญญาเท่ากับด้อยกรุบเนี่ยนากับด้อยเท่าแต่กรุบสึกบกุลบอกกี้จังการโจรมในทางการเตรียมอยู่บ่ายการโจรมเหมือนการมันโจรมคือจีการเตรียมเหมือนมีบกุลนามวยแต่บางประคำเต้อันนั้นยืดเยื้อปีฉบับปอดใจบ่ยืดเยื้อปีเพลย์สลดทัวของการรวมในวิ่งในท่าบ่อสั้นจีกี้เหมือนบ้านโจรมหายให้กี้มันทำเจ็บของการโจหายให้แต่ประคำกี้แต่โอตีนมโรให้ตรงกี้ให้แต่หักโดยเชียร์ดีการของมีของหายในดอกกี้อันนั้นดีเชียร์จีเรื่องมุ้ยได้ดีมันทำใจได้เนี่ยจีเรื่องมุ้ยในการรวมลูกบ่มปีนอมปีเพลย์สำหรับทว่าปากแก่ในแคดสไปเรียงเมนมนตรีปะสังกุจิตโจโจจะมวยปะการอำนาจจำนวนมาไพ่ปรมเปิลเนี่ยหายกับลำไทยตีมาไพ่ปรมใบคายวิจิกาพยาบาลแวนสมเม็ดซีสไรปีรอธนีวอชิงตันบาดเจ็บตัวนำปัญหาปาร์ธานบุญมาดองสมปวนอภิษสังกุตเลเมกงได้เมียนสมาชิกมกปีตูเตียงดับบอนอังตุเลเมกงบาสเซลิกัดมูจับจูนเตกรมประสาบอกคณะกรรมธิการตุเลเมกงหนึ่งเลขาธิการฐานในคณะกรรมธิการนี้ได้เมียนอำนาจรถทาไปบ้านมกปีปฏิกรรมเชียไทยลาวนั่งเวียดนามในคณะลิขิตเจ้าไทยตีมาภัยประปีวิจิกาสมปวนอภิษสังกุตเลเมกงบาสัมได้ขณะบารมจมพัวกาอภิวัตกำรงสร้างซองตมนุกเวรีกิสนีในเลือดองตุเลเมกงหนึ่งอังตุเลเมกงในขนมลิขิตเจ้าชายตีมาเผยประปีคายวิจิกาสมปวนอภิษสังกุตเลบานสมได้ก็ได้บารมระบอกครูนอยากคลังจมพัวกาอาภิวัตกำรงสร้างซองตมนุกเวรีกิสนีในเลือตุเลเมในตุเลเมกงนังอังตุเลเมกงได้กำปุ้งบรรทออการเมลังบาตูใบจีเมียนพ่อตางมหันธากำรงแต่อ่อนนุกำปุ้งแต่ปือออยอ่อนร้ายดอซ้อนและสกสเบียงในขนมดับบอนนังมังกรเมียนเพียบไกรกรอการแต่คลังลางอย่างหนักใดองค์การสมปวนอภิษสังกูตันเลมิกงสกัดทนทนทาการสร้างซองตุ่มนุกเวรียกิสเนียเลือตันเลมิกงทัวร์อาเบียนฮานิภัยดอกาอาภิวัตประกอบลายเดรอนตราเพียบหายทักเกตปิกรูยบอหนังการทัวร์สเกรย์สำรักระบบคณะกรรมติกาตันเลมิกงในเมียนเพียบจนลับประหาในลายลิขิตดาลบรรทออเลือกลางเทียธาสลบเพียดาคณะกรรมการตันเลมิกงกบพงจารีจอมใกล้ประชุมกรมประชาระบบล้วนเลือกตีมาภัยบุญจับไปไทยตีมาภัยประบายดอกไทยตีสามสับไทยวิชกาชนาปิปอนดอกประปีนี้ในอารมณ์มรยาทานปัตยาประเทศไทยสมปวนอภิษสังกูตเลเมกงจำรอยอายรถทาพิบาลในบรรดาประเทศจอบลองเลเมกงกล้อมปรัชญาจัดอัยเมียนกาพระอาเชียบรรดาสอนจบพวกกำรงสร้างซองตมนุกวิริยกิสนิตรงเตทมจังไรขณะดากูนโยบายถนัดดับบอลหนึ่งแฮทาราชนาสมปวนดำใบกวมโตรดอกาปราปราธามปูอายบอมไรบ้านเตยบานดาอายอาดวดสมปวนอภิษสังกูตเลเมกงกู้บัญชีอัจฉริยะตามระยะการอาดับวัดอย่างดุจเนนังจุยธนีบาลในการลุ้นล้วงประกอบดอยในรอนดาเพียบอย่างเปิดประกาศสำหรับดมอนนี้ดอยปุ่มจำบักบัดบองเนธาประยะจังไรได้พร้อมดาวจนเลียนในกรงนี้องค์การสมปวนเพียบนี้มาดังท่ากิจประชุมกรมประชาระบบคณะกรรมการตุลเลมิกงเลือกตีมาภัยบุญนี้คือจะการพลอกาสำหรับคณะกรรมการตุลเลมิกงในรถทาพิบาลในบรรดาประเทศตุลเลมิกงกล่าวขนมกาพลอในเพียบจีนดักน้อมนั่งจักเข้าวิสัยสำหรับการดักน้อมสำหรับอนาคตมุ้ยประกอบโดยในรถตราเพียบนั่งพลอจีอาแต่เพียบจะปัวกากรวมปีดับบอนได้สมบูรณ์แต่ได้ทนเทียนไตรนั่งทนเทียนจุลพอลดอกเตี๋ยบาดเจ็บตัวนำปัญหาปาร์ธานในได้มนตรีองการสังคมสิเวอร์ในกระไรปุระบร้อมปีพอปาปอปาร์ธานนั่งอายุชีวิตระบบปิจิปรอดกลายปีในภูมิตรนขาดกระเจ้มวยจับล้วนบานนอมคณีลุยชีจิโรกลายเมียเข้าฉบับคว้าจำเนงปัจจัยกติกาปุระบร้อมนี้บรรทบปีกรรมกรปรามเนบานสลับนั่งระบบเนี่ยดาวซาลุยชีโยกลายเมียในดับบอลนู่บาดปีรถที่ในวอชิงตันลูกต่างสารบ้าอเมริกาปอร์เมนีเนี่ยคลอมเมื่อปาริธานในทางไอออกเกียตีมาเผยประมัยแคบิจกาอำเภอวันเลี้ยวอ้อยกระทรวงแรงนังทามาปุ๋ยจบปีนึกปีเพียบมันเปราะกระไดในอาชีพกรรมรายมีมวยกันไหลด้านเนี่ยภูมิตรนคงกบาดดำไรสกสมบูแคดกระเจ
ปัจจัยกระเตะบังโกเอาเมียนพอลปะพอลปาริทันนึกอายุชีวิตโบราณ มันไรเซอร์บังเกตในสมาคมกาเบียสติมนุอาดฮกแฮดกระเจลูกบีวอนนี่ได้เจาะองเกตการณ์ในนี้เอาดังถ้ารุ่นดาวไรนี่ประหารสายเซอร์รุ่นดาวทำไมติดตรวจบ้านและภูมิทรุนลุยจีทำไมนี่ดาวเมียนเนี่ยเมียนอติปุลเนื้อปีกราวขนองประตูใบเชี่ยดำนางอายการแฮดกระเจทรวจเจาะบัตรอาชีพกรรมนี้กันลองเถิดใดลูกบารอมท้าปวดรอดประทอยประธานจีไรเมนุควักปัจจัยกระเตะไอประชงครูถนัดหนึ่งปะปอดดอกปาริฐานได้เตรียมตีเอามันไรจำเลี้ยงตรวจปีนัดปัญหานี่หนึ่งสไฟร์ ชมวยเมียนอติปุลเนื้อปีกราวขนองมกตะตัวขอเต้ตามพลอยฉบับลูกบีวันนี้บันทามทากระลองเต้กรรมกรปรามเนี่ยบันสลับหนึ่งระบบทุนมันเนี่ยบันต่อปีปกวดบันจีโยไรมิสเนื้อขนองรดดาวเฉลยเชียงสามสมัยเฮ้ยกราวปีกรรมกรบันสลับอัญญาโทจำเนียนบันจอดตรวจปีนิดหนึ่งประกาศเอาบัตรอาชีพกรรมนุ่งเปลี่ยน ลูกเราเคยทากรรมกรแต่งลูกบันสลับขนองรดดาวได้ซาแต่บัตรใดหนึ่งทมสังกัดปรุสกรรมอภิเษกเตียนโยไรมิสนุ๊กควักปัจจัยกิตติพง อาทัวร์จีบกามรายนะทัพไตแบบนี้ยังจะวีไปชมมกปีมุ้ยวีทัพบัดมองทันเทียนรายระบบเยอะในเป็นกาคาปีฉบับล้อติ๊กปีวียังเคยทำปีบรอดได้แต่โรซีในนั้นคือก่อนไปชมครูธนาโดยชีวิตได้วีไปชมจมุ้ยนึงป่าทานติพองเจ้าตัวกันนึงลิบนึงกาโยกตีนโยกรายมีปีรายนั้นยังเคยทำก่อนเปล่าดูจีมรอดเรโกซาที่เมียซีได้นึงนำไปจับโยมีนั้นวีทัพพอสกุลเพียบ อาซิสไรมันอาจจะโรคประพบเตะตรงประเทศมติร้ายนั่งทำมาปลุกแคดกระเจดำใบส้มกาอัฐาธิบายเรื่องนี้บานในลอยเต้เนื้อไงตีมาเผยประบายแคบจักรนี่การไปจองแค่ใส่หาชนามปีปอนด์ประพรมปีดำนางอายกาแคดกระเจบานบัตรดังอาชีพกรรมรายเมียนุกราวิกรรมกอปรามเนี่ยจูบกรุธนะเนื้อเครือได้โจลตะขนงรดดาวจำเริ่มสามสมัยบังกออ้อยบัตรใดสังกัดสลับเนื้อขนงรดดาวนุเมย์ปอรัตบาลภูมิขวาดดำไรลูกเจ็ดบัวร้าอ้อยดังถา นกบาลมูลฐานปมตอนตะตัวบานดำนังทางเงียนการลุยจีไรมิสเนื้อดำบานุเตแต่อย่างนากระดอยลูกทาป้องรัฐบาลหนึ่งโจ๊กเป็นเรื่องนี้บรรทออปีตะตัวดำนังนี้สู้ตามเชื่อว่าท่านนักเกย์ปตอเพื่ออะไรอะไรเลยกงวาทาอะไรอะไรกลุ่มไรเลือดมีอะไรเขาเนี่ยดังใดเราเคยตะกี้กันกูโยนักกันใดตรงเทโต้ปลาทองนุ่งยืนดังห้อง ลูกปิดบันตัวสกอลท่าปัจจุบันการลุยจีโยกรายมีเนื้อดบานุแมนแต่การจีนุคือทวีหลังดอกไดได้เมียนจำเริ่มปิดใบไม้เตอร์บุญไม้ปุ่มปะปอดดอกปาริธานุตีลูกท่าโปรอนมวยจำนวนบานจีโยกไอเดียเรนโยกรายมีเชียร์และคณะครูสาดำใบรกประดอกสายจีบเพียประจำไง บ้าก่อนที่ก่อนเธอเลี้ยงนะเรียนนักการมุ่นจันเธอเดี๋ยวไปจันเธอจันป่าเต้รายวินัยสอนนุ่งจับตามอะไรเนี่ยรุ่นได้จัดยันดิโยกายโยกาสนอจันเธอสอนละจันไปรายนสอนดัมบอนได้กรรมกรจูบกรุธนาลูกคือทัดเนื้อภูมิตรนอปะสมปวนภูมิโอโปคุ้มกบาดดัมไรสรกสมโบได้กรมหุ่นจันทรวบทัวอาชีพกรรมรายมิเฮาปวรรณเนื้อมูลฐาน ធ្វើជាកម្មកកឲ្យក្រុមហ៊ុនក៏ប៉ុន្តែក្រុមហ៊ុនចិនបានផ្អាកអាជីវកម្មមួយរយៈបន្សល់នៅរណ្ដៅជីករ៉ែមាសនិងកាកសំណប់ផ្សេងៗដែលក្រុមកម្មកកនៅតែបន្តមុខរបរនេះរហូតមកទល់បច្ចុប្បន្នខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបានលោកដានៀងទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដល់ខ្ញុំបាទសេបណ្ឌិតពីរដ្ឋធានីវ៉ាស៊ីនតោន บ้านโลเดนียงกัญญาดังไพรเมืองอาซาบจิตีเมตรัยนอกจากกรรมวิธีสายชีบันต่อตัวเตี้ยยังช่อมเมียนสกเรียกาหนังบัตรสมเพียบด้านอัมปีคณะปะสังคูเชียดกำปองรีบจำสนาการหนังกราวประเทศเฟอร์สกรรมอภิเษกนโยบายบันต่อกลายปีรัฐาภิบาลรมเลี้ยคณะปะนี่ในจองกรรมวิธีโลเดนียงบ้านสนาปรมิ้นบรรจบส้มเชิญโลเดนียงสนาการสายระบายยังช่อมชีบันต่อเตี้ยได้เมตรัย บัดอนุกเทียนคณะปะสังกูเชียดโลกเองใช้เอียงประกาศท่าคณะปะไปช้างมันอาจรุมเลี้ยตัวตามบ่มน้องระบบรัฐาปีบาปดัดกาหลุนซันตีโลกอาหารท่าคณะปะนี้นอตายดำนาคาจีปรอกระไดดัดดัลให้สหกรมอันตรายเชียดนอตายตัวสกอลดำนาเรียงแตงหาสปรามรุกระบบคณะปะไปช้างดัดดัลคณะปะสังกูเชียดกบาลกับปงรีบจอมอาแกะเลขาดิการฐานนึงสนาคาคณะปะนกราประเทศดามใบบรรทออสกรรมเพียบโจรวมกาบอชนาทชนามปีปอนด์ดอกประบายขังหมกสมโลด
ដែលមានសមាជិកចុះឆាយក្នុងការជួបជុំស្រាលីធូបបកកម្មអំណាចបាទទូបីជាបកសម្ភារបស់លោកទីនសាការយាជាមួយលោកអេងឆៃអៀងអំពីផែនការអនាគតរបស់គណៈបកប្រឆាំងដើម្បីឈ្នះឆ្នោតឆ្នាំ2013ខាងមុខដោយតទៅ បាទជាដំបូងខ្ញុំសូមជម្រាបសួរឯកឧត្តមអេងឆៃអៀងតើគណៈបកសង្គ្រោះជាតិយកឃើញដោយម្តេចដែលកាអីរបស់ខ្លួនត្រូវបានចែកជូនទៅគណៈបកហ៊ុនពេជ្រដែលជាគណៈបកមិនបានជាប់ឆ្នោតនោះបាទបាទជាអធិរមខ្ញុំសូមគោរពបងប្អូនជនរួមជាតិប្រិមិត្តអ្នកស្ដាប់សុខសេរីទាំងអស់ហើយជាពិសេសសូមគោរពសកម្មជនសកម្មនារីរបស់គណៈបកប្រជាដែលបានស្ដាប់សុខសេរីនេះ ខ្ញុំសូមកត់សម្គាល់ថាគណៈបកហ៊ុនពេជ្រដែលកាយាទីកាយាបានលើកឡើងមួយនេះវាយើងមើលសាវតាមួយវត្តទៅគណៈបកនឹងមិនដែលទទួលផលអ្វីតាមការប្រឹងប្រែងរបស់ខ្លួនទេឆ្នាំកៅបីដែលបានអាសនៈមកជាបន្តទៅមកនេះគឺរិះសាបានគេទាក់ទីគេសម្រាប់ទៅហើយទាក់ទីគេបំពេញរបបទេដល់ចុងបញ្ចប់ទៅអស់គេទៅក៏វារលំរលាយទៅដល់មកឆ្នាំ2017នេះគឺ ที่พอตัวพอเจ้าพอเจ้ากรรมหนึ่งหายบานเนี่ยคือคลาสตัวมีนจากบุกฤษีจ้ะนะเนี่ยคลาสตัวเคยบุกโง่สังกัดเตยหายปวดนึ่งมาได้ยังใครตำนานอะไรได้ยังใครตำนานปั่นรีให้มันเตยโดยยืมเก็บเตยวีท่าเนี่ยได้แต่ตัวพอเจ้านั้นวีเปลี่ยนใจขมาหายตั้งแต่ยืนนัดเนี่ยได้การเจงปีตำนานรีนั้นเจ็ดแต่อันนัดเอาเนี่ยได้แต่ตัวพอแล้วหนึ่งคุยเจ็ดแต่นะวี เวียกูเด็กมาเอียนได้โดยขณะนี้ขณะปะพิจิตรกรรมจีหกสมบัยเนี่ยเด็กปุ่นเขาสมบัยเนี่ยนั่นคือการเจนพิการรีฟรอลเอาเรียกบัชชาเอาหายสลับเตมาเอาไอ้กรมได้แต่ตัวพอเจ้าเรื่องมองคุยจิตเนื้อเวียกูเอาไอ้ท่าเวียไอ้ปักปอนนักกินในยุคลุ่นได้เก็บเตมมาดูยืงคือมือมันแก่มาเนี่ยตีตีกูเด็กมาคนไหนได้บ้าง បាទក៏ចូលមកបានប្រកាសចេញសេចក្តីប្រកាសមួយដល់អាសនៈនៅសល់11ទៀតគណៈបកជំនុំពីមិនទទួលយកនោះប្រកាសជូនឲ្យគណៈបកជំនុំកម្ពុជាតែម្ដងក៏ឡើងនឹងក៏ឡើងដល់70%អាសនៈហើយឲ្យឲ្យដល់មួយវិញទៀតក៏ឡើងដល់មានប្រសាសន៍អញ្ចឹងការដែលគណៈបកហ៊ុនពេជ្រទទួលយកអាសនៈរបស់គណៈបកសង្គ្រោះជាតិនៅពេលនេះជាការប្លន់តំណាងអត់រិះអីអញ្ចឹងជាដើមខ្ញុំចង់ដឹងអំពីផែនការបន្តរបស់គណៈបកសង្គ្រោះជាតិវិញនឹងធ្វើអ
ปัจจุบันนั้นไตรบาร์ธาภิบาลท่าแลงมีนไฮในกัมพูชีเนเปิลปัจจุบันนั้นไตรบาร์ธาภิบาลท่าแลงมีนไฮในกัมพูชีเรียกอ๋อไตรไฮไฮอะไรนั้นท่าคณะปะสังคุชิตเนี่ยนาเกในตะทุกข้อไตรในขนมสลับอันนั้นกลายสลับบ่าเขียมสมปัจจุบันค่ะตำนานอัตรีหาจะปรามรูปได้เก็บใบใจนั้นคือปัจจุบันรอดขมายลูกอันตัวสกอตีลูกอันตัวยอดตี ไทยสหกุมอันตรายเชียดก็อัดตัวสกอตแบบแต่เชียดรถขมายนุสหกุมอันตรายเชียดกินในแต่ตัวสกอตดำนางเรียห้าสัปดาห์รูประบบคณะปะสุขเรศน์แบบในไล่สำหรับคณะปะสุขเรศน์ยืนยันคือเกิดเรียนแต่เรื่องกันได้แต่ชั้นเตะแต่การิจจำการจัดใจองการจัดตั้งระบบคณะปะสุขเรศน์คือในแต่เมื่อเชียดสอบชุดบักดำแบบตัวเรือไทยนี่ คือรถไฟบาลูคนไซน์บานเตลูเรือบอกแค่คำพลายตีสากากระดับไปก็ชิดในกรงปฏิออกกระดอยปนใจยืนในแต่ฟื้นติดการมายืนถ้าเรื่องกระดับไปก็ชิดแดนในไอการปฏิเนื้อคือกระโปรงใจในริจจำจัดแจงดับเบย์เอาเมียนการจะไล่ดับบกครุ่นในการปฏิดับเบย์ช่วยกาดับเนตตมนงจมวยนึง เพราะฉะนั้นสมควรเรามายืมนะครับน้องแต่ผู้ยืมนั้นคืออัตเมียนเป็นนาปีบาทคือในจมูกชี้บาทกันเลยค่ะบอกองค์ครั้งลูกเหมือนตอนทำเหมือนตอนเมียนจะกลับมาพิวิตี้คือยืมในคำสั่งให้บอกโอมาจมูกได้เตยโรกาตัวกับไฮจ่ายยี่ยาเป็นเผยกับบานปิดครูปิดครูเจนยิ่งเหมือนคานมือหยาเปี๊ยแต่ปนดีไอ้ดอมสังกัดภาษาไทยเราไม่ภาษาไทยเราเนื่องกับปงตายรีบจอมทางกลางอัตเมียนการจะไล่อัตเมียนไอ้ให้เนี่ยทางน้องก่อนในตาย มีนิทานเนี่ยทางกลางไอ้ดอมสองสีในใจจีมาโจรวมถึงมือกระปะสังครุจิตนะครับครองการดักน้อมหาไอ้ดอมกำลังจะฆ่าดักน้อมกระปะสังครุจิตในครองปนนิกิร์ก็จะไม่ไอ้ดอมบ่ยืมมือรีบจำเอาเมียนเลขาธิการทานมวยเลขาธิการทานมวยดับเบย์สำหรับสมรู้ไปการบะยืนกับอ๋อ ไทยเลขาธิการทานนั้นคือยืมประปรตีสนาการเนื้อไอ้มีสมบทอยู่ในทางปรัชญาดังไอ้ทานในเครื่องปฏิคือรัฐบาลคุณสายนั้นเหมือนอนุญาตเอายืมคือกรรมพีดดาวจพอในเครื่อง
ទីទីអញ្ចឹងយើងមានរៀបចំលេខាធិការឋានហើយលេខាធិការឋាននឹងគឺក្រុមដឹកនាំរបស់យើងនៅក្នុងជួរគណៈកម្មការអចិន្ត្រៃយ៍របស់គណៈបកហើយយើងនឹងរៀបចំឡើងវិញនៅប្រព័ន្ធទំនាក់ទំនងគ្នាជាពិសេសគឺវេបសាយក៏លើនេះវេបសាយរបស់យើងគឺពីដើមនៅក្នុងស្រុកប៉ុន្តែយើងនឹងនិយាយធ្វើការយើងរៀបចំឲ្យមានវេបសាយគណៈបកមាន Facebook គណៈបកមានប្រព័ន្ធអនឡាញ TV របស់គណៈបកនឹងដើម្បី ជួនព័ត៌មានទៅដល់សកម្មជនសកម្មនារីនៅក្នុងប្រទេសដើម្បីឲ្យលោកបានទទួលព័ត៌មានទៀងទាត់ហើយដោយឡែកក្នុងករណីចាំបាច់គឺយើងមានកិច្ចការខ្លះយើងនឹងអាចទៅសួរយោបល់ពីប្រធានរបស់យើងគឺឯកឧត្តមសិក្ខាដែលក្នុងព័ត៌មានគីហើយក៏យើងនឹងអាចសុំជាយោបល់គំនិតខ្លះពីឯកឧត្តមសំរាសីដែលលោកបានប្រកាសចូលរួមនៅជាភិនយោបាយជាមួយគណៈបកសុខាជាតិវិញនេះអញ្ចឹងមានន័យថាអត់មានមនុស្សម្នាក់ជាអ្នកដឹកនាំទេលេខាធិការដ្ឋានន
ทางถนัดนวมกันนะปะสังครุจิตนั้นมันไอ้ทเวสกรรมเพียบไว้บานเต้ในขนมสก รัฐบาลประกาศมาตัวสกอลกับบรรทายเคยท่าออนตรายเจ็ดในแต่ตัวสกอลลำนางเรียกเสียงหาสัมปรามรูปในแต่ตัวสกอลคณะปะสังครุจิตดาวดาลปัญหาต่างอ้อนตากระนาปะสังครุจิตหนึ่งทเวไว้เซิงเจ็ดลำใบอ้อยเกิดตัวสกอลกันแต่ครั้งปีแซดโดยเจียท่าอะไรนั่งดำนางเรียกออกสักในของสลอกหายตาดำนางเรียกอ้ายท่าในประกาศรัฐบาลสลอมเมาแล้วก็ประกาศเอาไว้มวยเจียตรงที่ท้มหายดำเนินเกิดตัวสกอลดำไม่ต่อตั้ง แต่นั่งลูกอ่อนแสนถือไม่เอาเมียนกาบอชนาปีปอนอภิบัยเตะบ่าเลยนี่คือยืมสมบัติยืมต่อตั้งตามอยู่ใบกาตู้โปรยยังไงคาปฏิจารย์เจสเตสปฏิจำนวนดอกใบเด็กเชียร์ฮัตเลคให้กับโปรเจกต์ปารีนึงคือเตยเดียกับตับกัดโครงการช่วยปฏิจำเจียช่วยปฏิจำเจียโปรเลยนี่เนี่ยนะเป็นอะไรทาปฏิจำเจียนึงเจียรปตาปฏิจำเจียบัตรสลับหายลูกคนแท้งบานสำหรับหายโดยเชสเตยจูรุ่นแบบใบสดาจะบอกวิ่งลูกอ่อนแสนบานในเยธาลูกมัน มันบันดังสมาชิกคณะปะสังคุชิตอ่อยจันทร์ในกลายเตยหายโลกประกาศทางโลกดังตีกันไล่คณะปะสมาชิกคณะปะสังคุชิตมันจำนวนเพียงโคลนมากลายประเทศเทียนหายหนึ่งสหการชมวยในยุโรปไทยๆดำไปจับประจุนเนี่ยต้องอ้อนตัววิญญาณจังใจเราไม่เคยยังไงบ้างแต่เพียงโยเฟธาอันยาทวไทยเกตัยในกรุ๊ปสิบมนุษย์ ไอ้สำหรับลูกคนสายนึงยืนสกอลให้จะรับเปียบอกกอดไว้สกรรมเพียบอกกอดนึงคือการบันไดเมทโทเมตาจุดปัวนาทีจุดมือเชียบรถไม้การเมทโทเมตาที่จุดบนเนี่ยแต่สลับจุยก็รับการเมทโทเมตาได้ที่ดังประสานจะได้บานที่จ้องจะพักดูก่อนนึงยืนมือการในลุกยืนบันชัยเด้อมาหน่อยลุกยืนบันชัยที่เนี่ยได้จุยกอดเอาคือสตาร์ของตัวกอดโดยที่เจ้าหับเลขา หรือระพัดธรรมนุนจิตจอบนึ่งหรือฉบับคำนึงจิตจอบนึ่งหายใจกลางกัดเย็นยุ่งร่อมใจปัญญากัดอันเป็นทอมิตาจมวันจะกุชัยพ่อกัดจับลงยืนบันชัยหน้าปวดในที่อันนั้นมาไม่ใช่อันนั้นมาสำกับสายน้ำติดเจ้าตรงตัวนึงลูกอ่อนแสนสำนักการสอบสไลเหมือนบ้านสำหรับปัตตกอปีปอนดับใบดับบุญนั่งคือลูกเมทวีอ่อนถ่ายเช็ดลูกริชาร์ดเชอร์บ้านเลือกลางทางลูกอ่อนแสนคือเจียมเมคิตกอสำหรับมนุษย์แตงไล่รวมแตงลูกมนุษย์กายมลายพอง รวมแต่งเนี่ยปีมนปีมนโลกชนวัตถีโลกเนี่ยเซิงเตียนโลกชีวิตชีเองจังจะทำให้โลกกับปงตาริบจำซาหรือนามวยดับใบดักพอตางแต่งอ้อนั่งดักเตยตุลาการประมุ่นตอนอันตรายชิดในครั้งเคยขัดทำในไอการปีมนไอต้องกับทุลปากกาทางคณะปะสังครุจิตก่อนหนึ่งดักปีประดังโลกอันแสนเตยตุลาการประมุ่นตอนอันตรายชิดได้เลือกการในรุ่มเรียนคณะปะสังครุจิตในตามหมดตัวเป็นเลยอย่างไม่จะให้ดอมอ่ะบัตรที่กับเป็นหายเอาไว้เดลูกคนแสบบันลึกลาย
ไปไปนี่เจ็บตรงในกาผมมาจิวิทย์เชี่ยวประคมายรับเลยเนี่ยนั่งดีจีตุ่มง่วนในพอกลางมุ้ยจีพอกลางมุ้ยได้มีตุ่มง่วนแต่มีทีวีเลวริชาร์ดกันนั่งกดหนึ่งประสำหรับยอดตะนักบัดแทมจนนั่งตั้งดังระบบกดเออไอซีซีนั่งหายกลายเป็นนั่งก็มีนสำเร็จเชียร์ในเชียร์ได้ลูกตาฟลอกบานกุมเรียมบานกุมมีนกุมเรียมอายุยืนวัดในครั้งนู้นกุมมีนการกุมเรียมอายุยืนวัดระบอลลูกเชียร์กุมเสกาของได้นั่นแหละเป็นนะฉับฉับเต้นั่นคือการจมูกลูกมีทวีนั้นโอ้ดักลูกมีจมูกอริชาวเชอร์บ่าบริจิตคือการจมูกเชียร์ผมยืนมาอัดเสกาได้หลายที่ไทยไอ้ดำซ้ำหนึ่งซีนั้นกุมลูกบานดังในกระพุนเชียร์นั้นได้จีมีกระพุนมีระบอลกระพุนการเต้นไทยเลยนั้นคือตลาดการนึกบ่ากัดได้ดับใบอ้อยตรงคนเชียร์ร้อนนึงแต่ตอนนี้พอต่างเสียกว่านังอ้อหนึ่งกาสำหรับลูบริแกมไรเนี่ยติดที่หนึ่งเลยวิ่งว่าวิ่งมุกอชุบทานนะจีเชิดตะโก้ไอ้ดำไอ้ดำสำหรับทานติดเอาไว้แต่โลกของฉันเธอเนี่ยเป็นไฟจะมันเหมือนสับนโยบายได้คือดับใบรู้นโยบายต่อเทียบไฟให้ไหมบ่าก็เหม็นดับใบรู้เต้ก็แบบเละเต้ปนได้จงกร้อยบึกก็ในแต่มันถอยก็ในแต่ได้ประตูตะมุกเทียบนโยบายก็มันสลับเลยสลับเหมือนเดือดชาอันตรายได้โตกันมายึดดังไรสกปรกยืมคือบันอาจโรนเนื้อดาวอัฐคุ้มอันตรายบางที่หายยืมดังไรแต่ปนเจนปนรัสซีตัวไอ้เนื้อปลาผมมันจีมือระบบไมโครโฮมนึงหมกไปเขาจะปนเจนนึงโรบาผมมันบันเดไปชนามผมไปใช้มีสลับมาได้เจ้าบัตรนักการในโลหิตสารสกัดปลาเปลใบชนามตัวใบสลับนโยบายกันแล้วอันตรายที่มันตัวสกอร์กันแล้วทำไมอากาศที่ลองพัดปีปอนดำไปทางมอกดำไปบรรทออากาศนายต่อติดตาขณะฟังขจิตเทือกบรรทออติดหรือมั้งยื่นมีนแผนการยื่นแผนการยึดสับยื่นเลยนั่นคือยึดสับยื่นสำหรับนาคาที่มุ่งคือรับชั่งปีปอนดำไปเลยนี่คือรับชั่งปีปอนดำไปนั่นคือไอ้ปรามาจะมาอะไรแผนการอย่างไรบ้างโกลบ่มนองระบายยื่นคือแต่จูรุ่งกับบัชนาวชนามปีปานระบมใบยังหายการจูรุ่งบัชนาสังกัดระบมใบนี้คือยืมบัตรเลี้ยงเตยประกาศขณะปักเสงหรือก็เตยโยขณะปักเลื่อนเตี้ยหรือขณะปักเสตินุตีคือยื่นเตี้ยตีโยขณะปักสกุลชีตกลับมาวิ่งหายต่อมีการดันเลยลงไปเรียนกรรมการฐานและตัวบริหารการทั้งหมดยังไม่อนุญาตให้บางเชียนเลยจังวันมาเธอยังไม่บานปะยืนสื่อการเลยนี่คือยืนสื่อการนี่ครับกับพูดยืนปวงเด็กเฟื้อหายอันตรายชีวิตคือเกี่ยวกับปวงแต่เฟื้อเจ็บได้ทายยืนเดินออกย้ายตัวเลยนี่ยืนเดินทาบอบอกใหม่ยืนเลยขนมปีเมื่อเขาสลบกอดมันอาจยืบบานที่ยืนยืบตื้อปูลูกคนใส่นึ่งเลยบังกราคือตกบุบมันเองยังหายสักกับอันตรายชีวิตนึ่งคือเกี่ยวกับบานดังลื้อหายคือเกี่ยวกับปวงแต่ริชอมเกี่ยนเต็มที่ต้องการดักต้นก้าวอันเป็นเลือดบอบน้องรมคนใส่ว่าหายตุนกรรมนึ่งคือเกี่ยนในประปรายในชาประเทศนะมีตุนกรรมบีอาก็ได้ตุนกรรมกิจการเป็นมิตรตรสมบัติสมบัติจนรวยได้ยอดตรสมบัติมาพิยาหรือมารถซีเนย์แอร์ไตรประเทศไทยนึกอ่านมีตุนกรรมเศรษฐกิจเปลี่ยนบ้านยศคุณกระไรดาวเองเชียงบ่าโลกในนิ่งตบานสนับบอสสมเพียรเวียงโลกตินสากรยานังโลกเองชายเอียงอนุประเทศกนาปะสังกุจิตอัมปีแผ่นกาบันตอปีบัดมองอาสนะสมเพียนังอนาคตบอสกนาปะไปช่างดำใบชนะชนาวชนามปีปอนดับดำใบขังหมกเชียบันตอแต่เตี้ยได้ขยมบานเซกบันดัดสมจูนปอนเวียนบันจับปรทากุมขมายกรุงเพื่อปาตกรรมในขบวนเซตาวิมิเอนระบอบประเทศในทวีปสหรัฐอเมริกาลูกโดนัลด์ทรัมป์นำไปเตรียมเตรียมรัฐบาลอเมริกาในวอร์ดบานฉับๆในสกัดได้สมบัติระบอบสมาชิกประสิทธิ์ในขณะการเตรียมเตรียมดักตัวนักการจะเลือมมนตรีรัฐบาลโลฮอนแซนได้จับป้อนแต่ดังการทวีตบุกหนิงกระดาปากประชังองการสังคมสีเวอร์นำบทได้สอบสายไอกรีอาตตาประเทศนังจีสมาชิกคณะปะสังกูจีดลูกซอมดังสีบานเฮาในนโยบายสายสบุญรูปตัดบานนวมคณีโจสมบัติขนมแปรบรมบริจพยังกาปิทายตีมาภัยประไวยพิจารมาสมัยนี้ท่าเชียดดับนาเรียคลายคลายลูกซอมดังสีทานในแต่งนุเติบแต่ตัวบานดับไหนได้ลูกฮุนแซนบานพร้อมปีคณะปะสังกูจีดโยตใจอ่อย
ក្នុងលិខិតមួយច្បាប់របស់លោកសំដាស៊ីផ្សាយក្នុងកាសែតភ្នំពេញប៉ុស្តិ៍កាលពីថ្ងៃទី28ខែវិច្ឆិកាឆ្នាំ2016លោកសំដាស៊ីបានប្រាប់ទៅសហគមន៍អន្តរជាតិថាមិនត្រូវទទួលស្គាល់ការដាក់ជំនួសអ្នកដំណើររាជទាំងនោះឡើយលោកសំដាស៊ីហៅអ្នកនយោបាយទាំងនោះថាគ្រាន់តែជាក្រុមមនុស្សដែលជ្រៃអំណាចដោយតាមការទួលត្រាយរបស់លោកហ៊ុនសែនតែប៉ុណ្ណោះ លោកនាយកញ្ញាអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចាប់តែប៉ុណ្ណេះយើងខ្ញុំសូមគោរពជូនពរដល់អស់លោកដានាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំបីឃ្លៀងឃ្លាតឡើយខ្ញុំបាទហេង